台語字真趣味，鄉親啊，孤老，台語按呢寫孤老，形容一个人孤僻、不合群、不願吃虧、不願分享、不通人情，就是孤老。伊个人真孤老，人佇伊个門口暫時停一下車，就隨共趕。伊佇莊仔頭是孤老出名，你欲共借物件，免想。阿嬤定定講，做人毋通傷孤老，愛分擔，按呢較交有朋友。這陣老東西互相提醒，毋通食愈老愈孤老，變老孤窟。台語教典講，老孤窟是孤獨老人。人若有歲閣孤獨，人會叫伊老孤窟。孤獨佮孤老差不多的意思。伊講伊的阿公就是傷孤獨，所以一寡朋友佮親情攏無愛來相揣囉。孤老的孤，孤平、搶孤、釘孤枝。中元節的民俗活動，搭孤棚搶孤，最後賰兩隊咧釘孤枝。孤、孤囝、孤鳥、孤單。伊是人的孤囝，爸母閣真早就過身，賰伊一隻孤鳥，孤單過日子。今仔日的台語字孤老實在真趣味。